안녕하세요. 오늘도 여러분들의 시간 절약을 위해 1위부터 10위까지 인기 추천 상품을 추천해드리는 티끌 모아입니다. 추천 순위 기준은 쿠팡 랭킹 기준으로 간단 명료하게 정리했습니다. 빠르게 추천 제품 보시고 구매 링크 통해서 상세 정보와 상품평을 보고 구매 판단하시면 될 것 같습니다. 구매 선택하는데 고민 중이라면 5위부터 1위 위주 제품으로 보시고 선택하는 것도 방법이라고 봅니다. 상품 가격 정보는 업로드 날짜에 따라 가격이 변동이 있을 수 있고 추가적인 카드 할인 혜택도 있을 수 있습니다. 구매 링크는 댓글에 정리했습니다. 구매 전 상품평은 꼭 확인하시고 구매하세요. 오늘의 영상은 여기까지입니다.